ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ އަޑު ސާފުކޮށް ލިބޭ ދެއްތޯ؟ ވަޢަލައިކުމް ސަލާމް. ލައްބަ، ސާފު. އަޅުގަނޑު ފައްޓާނަން އިނގޭތޯ. މިއަދުގެ ތާރީޚަކީ 10 މޭ 2026. މިއަދުގެ މި ބައްދަލުވުމަކީ މަޢުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން މަޢުލޫމާތު ހޯދުމަށް އެދި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑަށް ހުށަހަޅާފައިވާ ހުށަހެޅުމަކަށް އިދާރާއިން އެއްވެސް ޖަވާބެއް ނުދޭ ކަމަށް ބުނެ އެކަމުގެ ޝަކުވާއެއް ހުށަހަޅާފައިވާ ޝަކުވާއެއް ބެލުމަށްޓަކާ ބާއްވާ ބައްދަލުވުމެއް. މި ޝަކުވާ ބެލުމަށްޓަކާ ބާއްވާ ދެވަނަ ބައްދަލުވުން. މި ޝަކުވާ ރަޖިސްޓްރީ ކުރެވިފަ މިވަނީ ICO-C/2026/126 ނަމްބަރު ޝަކުވާ ގޮތުގަ. މީގެ ކުރިން މި ޝަކުވާ ބެލުމަށްޓަކާ މިދިޔަ ހަފްތާގަ ބައްދަލުވުމެއް ބޭއްވި. އެ ބައްދަލުވުމަށް ފަހުގަ މި ހުށަހެޅުމުގަ މި ހޯދަން އެދިފައިވާ މަޢުލޫމާތު، އެ ހުށަހެޅުމަށް މި ޖަވާބެއް ދިނުމަށް މި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް އިދާރާއަށް މި ފުރުސަތެއް ދީފަ ވާނީ މި އެ ހަފްތާގެ އެންމެ ފަހު ދުވަސް މިދިޔަ ބުރާސްފަތި ދުވަހު. ދެން އަޅުގަނޑަށް މި ލިބިފަ ލިޔުންތަކަށް ބަލާލާއިރުގަ މި އެ ތާރީޚުގަ 7 މޭގަ އެބަވޭ އިދާރާއިން ޖަވާބެއް ދީފަ. މި އެ ޖަވާބާ ގުޅިގެން އަދި އަޅުގަނޑުމެންނަކަށް ލިބިފައެއް ނެތް ހުށަހެޅި ފަރާތަކުންނެއް މި އެއްވެސް މި އެ ޖަވާބު އެކަމާ ގުޅޭ ގޮތުން އެއްވެސް މި ކޮމެންޓެއް އަދިއެއް ލިބިފައެއް ނެތް އިނގޭތޯ. ދެން މިއަދުގެ ބައްދަލުވުމުގެ ހުށަހެޅި ފަރާތެއް ބައިވެރި ނުވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު މިއަދުގެ ބައްދަލުވުން ތާވަލްކޮށްފަ އޮތީމަ މި އިދާރާއިން ދީފައިވާ ޖަވާބުގަ ފާހަގަކުރެވޭ ކަންތައްތަކެއް މި މަޝްވަރާ ކޮށްލަން މި ފުރުސަތު ބޭނުން ކޮށްލަނީ. މި ތިބޭފުޅުންގެ ޖަވާބުގަ މި މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަ މިއިންދީ ފުރަތަމަ ނުކުތާއާ ދެވަނަ ނުކުތާ. ހޯދަން އެދިފައިވާ މަޢުލޫމާތު ތެރެއިން ފުރަތަމަ ދެ ނުކުތާގަ ވާ މަޢުލޫމާތު ފިޔަވާ ދެން ހުރި ނުކުތާގަ ހުރި މަޢުލޫމާތަކީ ދޫކުރެވޭނެ މަޢުލޫމާތު ކަމަށް. ދެން އޭގެ އިތުރު ތަފްސީލެއް ނެތް ދެއްވާފައެއް މި ކޮން އިރަކުންތޯ މި އެ މަޢުލޫމާތު ދޫކުރެވޭނީ. މި އެކަމަށް މި ތިކޮޅުން އިތުރު ތަފްސީލެއް ދެވިދާނެތޯ ބައްދަލުވުމުގަ؟ ޝުކުރިއްޔާ. އާދެ. މާފުކުރައްވާ. މި އަޅުމެން މި މާހައުލު ޕޯޓަލް މެދުވެރިކޮށް މި މަޢުލޫމާތު ފޯރުކޮށްދޭ މަސައްކަތް ކުރަމުން ދަނީ އިނގޭތޯ. އެހެންވީމަ އެ މަޢުލޫމާތުތައް މި ބަލަނީ މާހައުލު ޕޯޓަލް މެދުވެރިކޮށް ފޯރުކޮށްދެވޭނެ ކަމަށް. މި އެ އިންފޮމޭޝަން އޮފިސަރ މެދުވެރިކޮށް މާހައުލު ޕޯޓަލް އަޕްލޯޑް ކުރާނެ ކަމަށް ވިދާޅުވެފައި. މި އެނގިލައްވަންތޯ ފޯރުކޮށްދެވޭނެ ވަކި މުއްދަތެއް؟ އަންޑަ މި 3 ވަރަކަށް ދުވަހުގެ ފުރުސަތެއް ދެއްވާ. އެހެންވީމަ މި ހަފްތާ ތެރޭގަ ފޯރުކޮށްދެވޭނެ ދެއްތޯ އެ މަޢުލޫމާތު؟ އެހެންވީމަ މި ހަފްތާ ތެރޭ އެގޮތަށް ކުރިއަށް ގެންގޮސް ދެއްވާފަ މި ހުށަހެޅި ފަރާތަށް ހަމަ މި ތި ފާހަގަކުރިހެން މި އެ ފުރަތަމަ ދެ ނުކުތާ ފިޔަވާ ދެން ހުރި ނުކުތާތަކުގެ މި މަޢުލޫމާތު ފޯރުކޮށްދެއްވާ އިނގޭތޯ. ދެން ހަމަ އެ މުއްދަތު އަޅުގަނޑު ބަލާލާން ހުށަހެޅި ފަރާތުން އެ ތިބޭފުޅުން މި ދެއްވާފަ މިވާ މި ފުރަތަމަ ދެ ނުކުތާ ފޯރުކޮށް ދެވެން ނެތްކަމަށް ތިބޭފުޅުން ފާހަގަކޮށްފަ ހުރި ނުކުތާއަށް އެ ފަރާތުގެ މި ކޮބާތޯ މި ވިސްނުމަކީ އިނގޭތޯ. އެކަން ފާހަގަކޮށްލާން. ދެން އެއަށް ފަހުގަ އަޅުގަނޑުމެން އިތުރަށް ކުރިއަށް ގެންދާން މި ނިންމާނެ ގޮތެއް އިންނާނެ. ދެން އެހެން ނަމަވެސް މި ތިބޭފުޅުން ދެއްވާފަ މިވާ މި އެބަވޭ މި ފުރަތަމަ ދެ ނުކުތާގަ މި އެދިފައިވާ މަޢުލޫމާތު ދޫކުރެވެން ނެތްކަމަށް ބުނުމަށްފަހު އަދި ގާނޫނުގެ މި ދެ މާއްދާއަކަށް ރިއާޔަތްކޮށްފަ އެބަވޭ. ފުރަތަމަ ދެ ނުކުތާގަ މި އިންދީ މި އައްޑޫ ސިޓީގަ މި ސޯލާ ކޯޓާ، ބިޒްނަސް ސޯލާ ކޯޓާ ޕްރޮވައިޑް ކޮށްދީފަ ހުރި ތަންތަނުގެ މި ވިޔަފާރިތަކުގެ ނަންތަކާ ރަޖިސްޓްރީ ނަންބަރ. ދެން ތިބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި އެއީ ވިޔަފާރީގެ މަސްލަހަތު އެކުލެވޭތީ އެފަރާތުގެ ރުހުމަކާ ނުލާ ދޫކުރެވެން ނެތްކަމަށް. އެއާ އެއްކޮށް ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ރާގެ 2 އަދި 25 ވަނަ މާއްދާ ތިބޭފުޅުން ނަންގަވާ މިވަނީ. ދެން ފުރަތަމަ ޕޮއިންޓަކަށް މި 25 ވަނަ މާއްދާ ނަންގަވާފަ އިން އިރުގަ މި އިތުރު ތަފްސީލަކަށް އަދި ތިބޭފުޅުން އެބަ ޖެހޭ ގޮސްލަން އިނގޭތޯ. 25 ވަނަ މާއްދާގަ އެބަވޭ ތިން މާއްދާއެއް. މި ތިން އަކުރެއް ދެއްތޯ. ހަމަ ތިބޭފުޅުން 22 ވަނަ މާއްދާ ރަނގަޅަށް މި އޭނދި ތަފްސީލް ކޮށްދެއްވާ. އެހެންނަމަވެސް 25 ވަނަ މާއްދާ އެކުރެއް ނެތް އެ ބައެއް. އެހެންވީމަ މި ތި ވިދާޅުވި މި ޖަވާބެއް އަދި ދެއްވާނަމޭ މި ދެން ހުރި ނުކުތާތަކަށް. އެހެންވީމަ އެއާ އެއްކޮށް މި ބައި ތަފްސީލް ކޮށްލަ ދެއްވާތި އިނގޭތޯ. އެހެން ނޫންކަމުގަ ވަންޏާ އެ ސުވާލު ހަމަ އުފެދޭނެ މި އެހެން 50 ވަނަ މާއްދާގެ ހާ ވެއްޖެ ހާގެ އެކެއްތޯ ދޭއްތޯ ދެން ނުވަތަ ޝަވިޔަނި ނުވަތަ ނޫނު ދެއްތޯ؟ އެ ތަފްސީލް ކޮށްލަ ދެއްވާތި. މި އެހެން އެ ފުރުސަތު އަޅުގަނޑު ދޭނަން. މިއަދު ބައްދަލުވުމުގައި އެކަން ފާހަގަ މި ތަފްސީލް ކޮށްލަ ދެވޭނެތޯ؟ އާދެ، މި އަންނަ 50 ވަނަ މާއްދާ ނަގާފަ 50 ވަނަ މާއްދާ ހާގެ ދެވަނަ ނަންބަރަށް އިނގޭތޯ ބަލާފަ. ދެވަނަ ނަންބަރުގަ މި ބަޔާންކުރަނީ އެ މައުލޫމާތު ހާމަކޮށްފިނަމަ އެ ތިންވަނަ ފަރާތުގެ ވިޔަފާރީގެ މަސްލަހަތަށް ނުވަތަ މާލީ މަސްލަހަތަށް ނުރަނގަޅު އަސަރު ފޯރާނެ ކަމެއް. އެހެންމަ ކުންފުނިން ގަބޫލު ކުރާ ގޮތުން މިފަދަ މައުލޫމާތުތައް ތިންވަނަ ފަރާތެއްގެ ވިޔަފާރީގެ މަސްލަހަތު ހިމެނޭ ކަމަށް ވެއްޖާ މި މައުލޫމާތެއް ފޯރު ނުކުރެވޭނެ. އެހެން މި އެ ފަރާތުގެ ނަމާ ރަޖިސްޓްރީ ނަންބަރު މި ހާމަކޮށްފިއްޔާ އެ ފަރާތުގެ މި ވިޔަފާރިއަށް މާލީ ނުވަތަ ވިޔަފާރީގެ މަސްލަހަތަށް ގެއްލުމެއް ވެދާނެ ކަމަށް ތި ވިދާޅުވަނީ ދެއްތޯ؟ އެހެންމަ މި ދެން ހުރި މައުލޫމާތު ފޯރުކޮށްދެވޭ ދޭ ޖަވާބުގަ މިކަން އަދި އިތުރަށް ތަފްސީލް ކޮށްލަ ދެއްވާ ފަރާތަށް އިނގޭތޯ؟ އެހެން ނޫނިއްޔާ އެ ސުވާލު އުފައްދާނެތާ ދެއްތޯ؟ 50 ވަނަ މާއްދާ އެއްކޮށް ކޮށިކަން ދެއްތޯ؟ ސާފުކޮށްލަންތޯ؟ މި ޖަވާބު ހުށަހަޅާއިރު އީމެއިލް މެދުވެރިކޮށްތޯ ފޮނުވާލަންވީ؟ މަހޯލު ޕޯޓަލްއަށް އަޕްލޯޑް ކޮށްލީމަ ނިމޭނެތޯ؟ ދެގޮތުން ކުރެ ކޮންމެ ގޮތެއް ވެސް ރަނގަޅުވާނެ އެފަރާތަށް މި އޭތި ލިބޭ ކަމަށް ވަންޏާ އިނގޭތޯ؟ ދެން އެންމެ ރަނގަޅު ގޮތަކީ ޖަވާބު ފޯރުކޮށްދެއްވާފަ މި އެބެންތަ ގުޅޭނެ ނަންބަރެއް ދެއްވާފަ އެފަރާތުގެ ދެއްތޯ؟ ގުޅާލާފަ ޗެކް ކޮށްލަދެއްވާ ޖަވާބު ލިބިފަތޯ އިނީ އެފަރާތަށް އިނގޭތޯ؟ އެހެންމަ ވަކި ކޮންމެހެން މި އީމެއިލުންނޭ ނުވަތަ ޕޯޓަލުންނޭ އެހެނެއް ނޫން. ތިބޭފުޅުން ހަމަ ކޮންމެ ގޮތަކަށް ފޮނުވާލި ކަމުގަ ވެސް އެފަރާތަށް އެ ޖަވާބު ލިބިއްޖެ ކަމުގަ ވަންޏާ ދެން އެ އޮތީ ފުދިފަ ހިސާބު އިނގޭތޯ؟ މި ދެވަނަ ކަމަކަށް، ހަމަ ދެން އިން މާއްދާގެ އަޅުގަނޑު ކުޑަ ސުވާލެއް އުފެދެނީ. މި ތިބޭފުޅުން ނަންގަވާފަ މި އިނީ 22 ވަނަ މާއްދާގެ ރާގެ ދެވަނަ ނުކުތާ. ދެއްތޯ؟ އެ ދެވަނަ ނުކުތާގަ މި ބުނަނީ މައުލޫމާތެއް ހާމަކުރަންޖެހޭ ވަގުތުގެ ކުރިން އެ މައުލޫމާތެއް ހާމަކުރުމުގެ ސަބަބުން ވަކި މީހަކަށް ނުވަތަ ވަކި ބަޔަކަށް ނޭދެވޭ އަސަރެއް ފޯރާނެ ފަދަ މައުލޫމާތެއް. އެފަދަ މައުލޫމާތެއް ދޫނުކޮށް ހިފެހެއްޓުމުގެ މި އިހްތިޔާރު ލިބިގެން ވާ ކަމަށް މި ބުނާ މާއްދާއެއް އިނގޭތޯ؟ މި ނުކުތާގަ މި މައުލޫމާތެއް ހާމަކުރަންޖެހޭ ވަގުތޭ ބުނެފައިނީމާ މި ކޮންމެސް ވަރަކަށް މި 25 ވަނަ މާއްދާ މި މާއްދާ ކުޑަ ފުށުއެރުވެން އެބަ އަރައެއް ނޫންތޯ ދެއްތޯ؟ މި އެހެން ވަކި ވަގުތެއް، މި ހާމަކުރަންޖެހޭ ވަގުތެއް ކަނޑައެޅިފައި މައުލޫމާތެއްތޯ މި؟ އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ ދިމާ ވޭތޯ އެބަ ދެ މާއްދާއެއް؟ މި 22 ވަނަ މާއްދާގެ މި އަންހެން ރާގެ ދެވަނަ ނަންބަރު، ދެވަނަ ނަންބަރުގަ މި ވަނީ މައުލޫމާތު ހިއްސާކުރުމަށް އެފަރާތަކަށް ނޭދެވޭ އަސަރު ފޯރާނެ ކަމަށް ވިޔަފާރީގެ މަސްލަހަތު ފުށުއަރާ ކަމަށް ވެއްޖެ ނުވަތަ ވިޔަފާރި ނޭދެވޭ އަސަރު މިކަމުގެ ސަބަބުން ކުރާ ކަމަށް ވެއްޖެއްޔާ އަންމެނަށް މިކަން މި މާއްދާއަށް ވެސް ތަތުބީޤު ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރެވެނީ. ކީކޭތޯ އަދި ސާފެއް ނުވި. އަން މި ދެންނެވީ މިހާރު އަންހެން 22 ވަނަ މާއްދާގެ ރާގެ ދެވަނަ ނަންބަރު މި ތަތްބީޤު ކުރާ މި ބެލީ. ދެވަނަ ނަންބަރުގަ މި ފާހަގަކޮށްފައި މި މައުލޫމާތު ހިއްސާކުރުމުން އެފަރާތަކަށް ނޭދެވޭ އަސަރު ފޯރާނެ ކަމަށް އިނގޭތޯ؟ އެހެންމަ އާދެ، އެ ފަހު ބައި ދެއްތޯ؟ އެ ބައި ކިޔަންވާނީ ކުރީ ބަޔާ އެއްކޮށެއް ނޫންތޯ؟ މައުލޫމާތެއް ހާމަކުރަންޖެހޭ ވަގުތުގެ ކުރިން އެ މައުލޫމާތެއް ހާމަކުރުމުގެ ސަބަބުން. އެހެންމަ އޭގެ މާނަޔަކީ މީގެ ގުޅޭ ޓައިމް ފެކްޓަރެއް ދެއްތޯ؟ އެހެންމަ އެ ވަގުތެއްގެ ކުރިން ހާމަކޮށްފިއްޔާ ނޭދެވޭ އަސަރެއް ފޯރަފާނެތީ. އެހެންމަ އޭގެ މާނަޔަކީ އެ ވަގުތެއްގެ ފަހުން، އެ ވަގުތެއް ފާއިތުވާ ފަހުން އެ މައުލޫމާތެއް ފޯރުކޮށްދީފިއްޔާ، މި މާއްދާގެ ތެރެއަކަށް ނުވަންނާނެ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ، މި މާއްދާ ނަންގަވާ ކަމުގަ ވަންޏާ، އޭގެ މާނަޔަކީ ކޮންމެސް ވަގުތެއް ހަމަޖެހިފައި ކަމެއްތާ މީ. އެހެން މި މިސާލަކަށް ތިބޭފުޅުން ނިންމަވާފަ އިނީ މިފަދަ މައުލޫމާތެއް މިސާލަކަށް ފޯރުކޮށްދޭނީ މި މިސާލެއް އިނގޭތޯ އަޅުގަނޑު މި ބުނަނީ. މި އަހަރު ނިންމާފަ އެ އަހަރުގެ އެނުއަލް ރިޕޯޓްގައޭ ނޫނީ މިވެނި ކަމެއް މި ފުދޭ ހިސާބުންނޭ. މިސާލަކަށް ބައެއް މައުލޫމާތަކީ ބައެއް އިދާރާތަކުން އަހަރީ ނުވަތަ މި ކީކޭތޯ ބުނާނީ މި މިސާލަކަށް ކުއާޓަރލީކޮށް ފޯރުކޮށްދޭ މައުލޫމާތު ކަމަށް ވެދާނެ. ނުވަތަ އެ މައުލޫމާތަކީ ފުރަތަމަ ރައްޔިތު މަޖިލީހަށް ހުށައެޅޭ ނުވަތަ މި މިސާލަކަށް ކެބިނެޓަށް ހުށައަޅާ މައުލޫމާތު ކަމަށް ވެދާނެ. އެހެން އޭގެ ފަހުންނޭ އާއްމުކުރާނެ. އެކަހަލަ މައުލޫމާތުތަކެއް. އެކަހަލަ މި ކަމަކަށް ދިމާވަންޏާ މި މިސާލަކަށް މި 22 ވަނަ މާއްދާގެ ރާގެ ދޭން މި ނެގެނީ ދެއްތޯ؟ އެއީ މި މާއްދާގައި ބުނެ ފަށާއިރުގަ މައުލޫމާތެއް ހާމަކުރަންޖެހޭ ވަގުތުގެ ކުރިން އެ މައުލޫމާތެއް ހާމަކޮށްފިއްޔާ، އެ މައުލޫމާތެއް ހާމަކުރުމުގެ ސަބަބުން މިހެން މިހެން ވެދާނެތީއޭ. އިނގޭތޯ؟ އިތުރަށް ބަލާލާނެ އިނގޭތޯ؟ ބެލުމަށްފަހުގަ މި ޖަވާބު ހުށަހަޅާއިރު އެކަންކަން މި ބޮޑަށް ތަފްސީލްކޮށްފަ ނުވަތަ އިތުރަށް ފާހަގަކުރަންޖެހޭ ކަންކަން ހުރި ކަމަށް ވެއްޖެއްޔާ ފާހަގަކުރުމަށްފަހުގަ އަންނަ ޖަވާބު ފޮނުވާލަން. މާ ރަނގަޅުވާނެ. އިނގޭތޯ؟ އެހެން ތިބޭފުޅުން މި ހަފްތާ ތެރޭގަ ދެން ތިން ދުވަހެއް ނަގާ ކަމަށް ވަންޏާ މި ގައިމުވެސް ބުދަ ދުވަހު ނިމުމުގެ ކުރިން ފޮނުވާލަދޭނެ ދެއްތޯ؟ އެހެން ހައްދަވާލަދެއްވާ. އަޅުގަނޑުމެންނަށް މި މައްސަލަ ބަލަން މި ލިބިފަ މުއްދަތުގެ 30 ދުވަސް މިއަދާ ހަމަޔަށް ހަމަ ވާނެ އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް ގާނޫނުން ތަންދީފަ އެބައިން އިތުރު 15 ދުވަސް އަޅުގަނޑުމެންނަށް މި އެކްސްޓެންޑް ކުރެވޭނެ ކަމަށް. އެހެން އަޅުގަނޑު މި ދެފަރާތަށް ފޮނުވާލާނަން މި އެކްސްޓެންޝަނެއް މި ނެގީ ކަމަށް އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ނިންމަން އަދި ގަސްތު މި ކުރަނީ ހުށަހެޅި ފަރާތުން މި ތިބޭފުޅުން ދެއްވާ ޖަވާބަށް މި އެފަރާތުގެ މި ކޮމެންޓެއް ހުރިތޯ ބަލާފަ، އެކަމަށް ވެސް ރިއެކްޓް ކުރުމަށް ފަހުގަ ކަމަށް ވާތީ އިނގޭތޯ؟ އެހެންވީމަ މި ބުދަ ދުވަހު ހަމަ މި ތި ވިދާޅުވިހެން މި ދެއްވާފަ ޖަވާބުގެ ބައެއް ތަންތަން އިސްލާހު ކޮށްލަން ހުރީތީވެ، އަދި ބައެއް ތަންތަން އިތުރަށް ތަފްސީލް ކޮށްލަން ހުރީތީވެ، ފުރުސަތާ އެއްކޮށް ދެން ހުރި ނުކްތާތަކުގެ އެދިފާ މައުލޫމާތު ދޫކުރާނެ ކަމަށް ތިބޭފުޅުން ވެސް މި ބުނެފަ ވާތީވެ، އެ މައުލޫމާތުތަކާ އެއްކޮށް އެހެން ފޮނުވާލަދެއްވާ އިނގޭތޯ؟ އެހެންވީމަ މި އިތުރު ކަމެއް ނެތްކަމަށް ވަންޏާ މިއަދުގެ ބައްދަލުވުން މި ހިސާބުން ނިންމާލާނަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް މިއަދުގެ ބައްދަލުވުން. ވައްސަލާމް ޢަލައިކުމް.